네, 안녕하세요. 네, 안녕하세요. 비움갤러리 대표 김상준입니다. 전부 카메라를 켜시고 라이브 진행해주시면 감사하겠습니다. 네. 어제도 오늘 아침에도 릴스를 몇 개 올렸는데 릴스가 조회수가 빠르게 오르더라고요. 네, 그래서 가급적이면은 영상과 릴스 활용해 주시면 좋겠고 지금부터 오늘부터죠. 오늘부터 생산에서 가장 잘하여 제 7회가 됐습니다. 벌써 제 7회가 됐고 이 아이디어를 처음 기획하시고 내주시고 그리고 여기저기 영향력이나 확장하도록 여러모로 신경 써주고 있는 유한선 대표님 소개하겠습니다. 얼굴 나와요. 올라가야 돼? 얼굴 나와요. 아니, 제가 이제 출판이든 평생교육원이든 보면 보통 한 10년 이상 이렇게 해야지 사람들이 좀 인식하더라고요. 그래서 그 세상에서 가장 작은 아트페어도 이제 3달 정도 됐지 않습니까? 이제 4달째인데, 그러면 잡지도 만들었고, 이제 벌써 이제 7회, 그 다음에 8회, 10회 하면, 그러니까 한 1% 정도 지금 이제 생각했던 거에 한 발을 내신 것 같아요. 그래서 이제 2%를 위해서 한 발 한 발씩 하고, 그럼 한 10년 후에는 그래도 어느 정도 와일드북에서 책 내면 거의 다 베스트셀러가 되고, 그리고 웬만큼 이제 효과가 있는데, 정말 제가 그림 이쪽 시장은 지금 0.01% 들어왔잖아요. 보면 이제 한 발 진짜 1% 정도 알려졌구나. 근데 한 10년 넘으면 저도 처음에 출판 와일드북 찾을 때 그랬거든요. 많이 안 알려졌는데 요즘 이제 저희가 책을 내면 최근 몇 년간은 다 베스트셀러가 됐어요. 그러니까 그게 이제 고정 고객들을 한 분 한 분 같이 이렇게 하다 보면 저희 세상에 가장 작은 아트페어도 사랑하시는 분들이 한 분 한 분씩 해서 한 10,000분 정도만 저희가 이제 잘 모시고 하면 지금 1%니까 그러면 이제 10년 후에는 좀 더 영향력이 있어지지 않을까. 작가님들 하여튼간 맨 처음에 시작하기가 가장 어려운데 이렇게 다 참여해 주셔서 하여튼간 저는 같이 처음에 했던 분들 이런 부분들은 제가 절대 안 읽거든요. 하여튼간 제가 어떤 신세를 지면 10배 이상은 갚는다 생각하고 살고 있기 때문에 하여튼간 최선을 다해서 더 많이 하도록 하고요. 이 장소도 저희가 아트 이펙트 잡지가 회원사이기 때문에 회원가로 이용할 수가 있어요. 그러고 제가 볼 때는 이제 여기가 한 3개월에 한 번씩 분기별로는 미리 여기도 또 예약을 해야 되니까 이렇게 분기별로 여기도 그러면 이제 11회 15회 이런 식 되겠죠. 그렇게 계속 쌓아나가려고 그래요. 여기 그렇고 아트홀 청정 갤러리도 그렇고 이제 진행하다 보면 잘하시는 분들 있잖아요. 그러다 보면 이제 어느 순간에 100회가 되겠죠. 그날을 꿈꿉니다. 감사합니다. 공간의 확보라든가 공간의 운영이라든가 이런 거는 그때그때 달라지기 때문에 항상 똑같지가 않은데 이번에 이 공간도 오늘 처음 경험해 봤는데 굉장히 좋은 공간이고 어제도 좀 역대 아트페어 중에서 작은 아트페어 중에서 최다 인원 동원해서 신속하게 설치가 돼서 참 뿌듯한 기분 좋은 하루였고요. 앞으로도 많은 분들이 적극적으로 참여해서 신속하고 영향력 있고 확장력 있는 그런 전시가 되기를 기대해 보도록 하겠습니다. 어제는 11분, 12분 참여하셨었는데 오늘은 약간 소소하게 오셔서 자기 소개와 작품에 대한 이야기를 공개적으로 하는 시간을 잠깐 가져보도록 하겠습니다. 참고로 비움갤러리에 올리는 영상은 조회수가 잘 나오고 또 주변에 소개도 잘 되는 편입니다. 판매하고는 상관없어요. 소개가 잘 되는 편입니다. 그러니까 좋은 뜻으로 작품에서 설명하는 시간을 잠깐 가져보도록 하겠습니다. 안녕하세요. 저는 행복을 그리는 작가 장영미입니다. 저의 작품은
이렇게 보시다시피 이렇게 커다란 이렇게 마카롱의 상징은 우리가 마카롱 하면 떠올리는 그 달콤함과 그 행복감, 거기에 또 그 내면에는 우리가 추구하고자 하는 커다란 이상향을 표현했습니다. 그리고 이 작품의 이 나비들은 방향들이 지금 전부 다 틀려요. 나비 방향이. 그러니까 그 나비들의 그 상상력과 자유로움과 그 창의성을 앞으로 뭐 무한대로 뻗어나게 그런 해서 제가 이렇게 나비 방향을 다각적으로 했고요. 이런 문양들은 우리가 이제 반복되는 일상입니다. 저희 이제 생활에서 반복되는 일상을 표현한 거고, 제 작품의 이제 뭐 특징이 마카롱하고 캐릭터거든요. 근데 이제 이 캐릭터들은 이렇게 커다란 그 나의 이상을 따라가기에는 아직도 우리가 좀 미비하고 아직도 좀 작은 존재들이지만 앞으로의 이제 그 꿈을 향해서 나아가라는 그런 취지입니다. 그리고 또 그 캐릭터들은 저의 누구나 그 어린 시절에 그 행복했던 그 추억들을 상징하면서 그렇게 해서 표현했습니다. 그래서 제 작품을 보시고 행복하고 즐거운 느낌이 들 수 있게 저는 이제 그렇게 표현해서 제가 행복을 그리는 작가라고 자칭하고 있습니다. 감사합니다. 네, 감사합니다. 네, 행복을 그리시는 작가 장영미 작가님이십니다. 안녕하세요. 저는 찰나와 영혼의 동일성을 주제로 화석이 된 꽃을 표현하는 박노해 작가라고 합니다. 제가 작가 경험에서 상당히 중요했던 카르마가 건드려진 일이 있는데, 어떤 박물관에 갔는데 어떤 화석을 봤어요. 그런데 그 화석 안에서 저는 꽃을 발견했던 경험이 있었습니다. 그때 경험을 토대로 느꼈던 것이 찰나를 상징하는 꽃과 영혼을 상징하는 돌의 그 중간 지점이 제가 느꼈던 화석이었기 때문에 이런 그 굳어진 형상을 통해서 그런 찰나와 영혼의 동일성이라는 주제로 창작 활동을 지금도 하고 있는 박노해 작가입니다. 감사합니다. 네, 안녕하세요. 저는 우혜승입니다. 저는 존재의 안온함과 일상의 평온함을 작품으로 담고 있는데요. 저는 어렸을 때 심장 부정맥을 겪었습니다. 그래서 그 이후로 내 심장은 새빨간색이 아니라 창백한 파란색이 아닐까 그런 생각을 해서 그 생각으로부터 이 푸른 심장 시리즈가 시작되었는데요. 저는 이 심장이 죽어가는 게 아니고 작고 연약하지만 거기서 새로운 생명력이 좀 피어나는 그런 힘을 좀 표현하고 싶었습니다. 그래서 여기 보시면은 이렇게 심장에서 꽃이 피어나는 그림을 그렸고요. 그리고 이것이 이제 꼭 심장의 모습이 뿐만 아니라 일상에서 심장을 형상화한 부분으로 파란 심장을 형상화한 화병을 넣어서 일상의 이제 평온함을 좀 담고자 했습니다. 네, 감사합니다. 네, 감사합니다. 네. 안녕하세요. 서양화가 김민입니다. 저는 꽃 자체만의 의미를 넘어서서 그걸 통해서 인사이트를 얻고자 하는 그런 작업을 많이 하고 있고요. 이번에 선보인 시리즈는 마음의 정원이라는 시리즈입니다. 그래서 이 꽃 보시면은 주제 자체에는 누구나 꽃 피는 시기가 다르다라는 의미를 넣었거든요. 그래서 보시면 장미, 라벤더, 수국 이렇게 다양한 꽃들을 한 프레임 안에 넣어서, 그래서 어쩌면은 모든 사람들이 다 인생에서 피어난 시기가 다르다. 그것처럼 우리도 우리의 템포에 맞게 그렇게 살아갔으면 좋겠다라는 그런 의미를 담았습니다. 옆에 보시면은 노란 튤립이 있는데요. 노란 튤립은 밝은 미소라는 그런 풍마를 가지고 있어요. 그래서 이 작품을 그리면서도 최대한 밝은 미소의 튤립이 조금 형상화될 수 있게끔 그렇게 작품을 그렸습니다. 그래서 많은 분들이 제 작품을 보시고 기분 좋고 행복 가득한 그런 에너지를 받으셨으면 하는 바람으로 작업하고 있습니다. 감사합니다. 네, 감사합니다. 네. 안녕하세요. 꿈꾸는 소녀 작가 김선희입니다. 이번 작품 꿈꾸는 소녀 N 작업인데요. 저희가 이제 빨간 머리 N을 너무 좋아하고 빨간
빨간머리에는 책에 나오는 문구를 굉장히 좋아합니다. 그 중에서 상상이 현실이 되면 정말 기쁘잖아요 라는 문구를 정말 좋아하는데요. 지금도 어릴 적부터 상상 속에 있었던 화가라는 직업을 계속 가지면서 현실로 이뤄내고 있는 작업입니다. 그리고 이번에는 초록색이 많이 진하게 있는데요. 초록색은 고요하고 평온한 색이라고도 하고요. 조화롭고 균형의 색이라고도 합니다. 근데 저는 이번 작품을 지금 이렇게 전시를 이루어 주시고 기획해 주시고 이렇게 항상 애써 주시는 관장님도 그렇고 대표님도 그렇고 이런 모든 바탕에 초록색을 그 분들로 표현하고 싶었어요. 그리고 저희를 반짝 빛나고 활짝 피어나게 하는 꽃으로 표현을 하자면 작가들은 저마다 작품을 피워놔야 되고 작품을 만들어야 되기 때문에 언제나 바탕은 초록색이 있어야 한다고 생각합니다. 그런 균형에 있어서 초록색은 숲에서도 그렇고 잔에서도 그렇고 가장 기본적인 색이죠. 그래서 빨간 머리에는 좋아하면서 초록색 나무집과 그리고 자연을 사랑하는 애를 보면서 초록색을 더 사랑하게 되었습니다. 그래서 초록색 그림을 많이 선호하게 되고 초록색을 더 좋아하게 되었습니다. 그래서 이번 이 초록색 작품 그런 작품으로 이해하시면 될 것 같고요. 저기 수선화 작품은 또 빨간머리에서 보면 사람의 영혼은 꽃을 닮았다고 한다고 빨간머리에는 이야기하죠. 그래서 빨간머리에는 자기는 금빛 수선화를 닮았어 라고 하는 문장이 생각이 났어요. 그래서 저는 수선화를 그리면서는 내 영혼은 무엇일까? 내 영혼에 어울리는 꽃은 무엇일까? 라고 생각을 하면서 수선화를 하나하나 그리면서 수선화를 그리는 동안은 내 영혼도 수선화와 같이 이입이 되었어요. 그러니까 작품을 관람하시면서 내 영혼은 어떤 꽃과 닮았을까? 하는 생각을 하시면서 바라봐 주시는 것도 감사할 것 같습니다. 감사합니다. 네, 감사합니다. 안녕하세요. 네. 사진작가 임정이라고 합니다. 새 작품을 통해서 대부분 이제 회화가 주류가 되는 곳에서 사진 부분을 담당하고 있습니다. 이번에 전시되는 작품은 이제 새롭게 전시하는 두 작품하고 예전에 이제 걸었던 두 작품 이렇게 전시를 하고 있고요. 저는 이제 사진을 찍을 때 이제 하나의 같은 축에다가 머리와 눈과 마음을 담는 것이라는 모토를 가지고서 사진 작업을 하고 있습니다. 그리고 일상에서 그냥 소소한 그런 풍경들을 자기 작가만의 그런 시선으로 담아내는 그런 작업을 하고 있고요. 여기 전시되어 있는 작품들도 다 일상생활에서 마주했던 그런 장면 중에서 제가 이제 작품화를 한 겁니다. 첫 번째 작품은 이제 포천 산정호수에 가시면 이 유명한 조형물이 있거든요. 이게 호수에서 이렇게 걸어 나오는 그런 조형물이에요. 근데 제가 이제 갔을 때는 겨울이 지나고 이제 호수가 서서히 녹기 시작하는 그런 시점이었어요. 요 위에 있는 요 황금색 요 부분이 얼음이에요. 얼음. 아직 녹지 않은 얼음. 근데 이제 저녁 일몰 햇빛을 받았더니 이제 여기가 황금색이 돼가지고 이렇게 해서 제가 한번 찍었는데 이 조형물이 이렇게 걸어 나오는 그런 조형물인데 제 눈에는 이게 안녕하면서 인사하는 그런 느낌이었어요. 그래서 제가 작품명은 안녕이라고 이제 작품명을 지었고요. 두 번째 요거는 이제 태안 쪽에 가면은 이제 운여 해변이라고 하는 해변이에요. 근데 제가 갔을 때는 날씨가 굉장히 흐렸고, 요게 이제 반영샷을 많이 사진작가가 가서 찍는 촬영지인데 물도 웅덩이가 그렇게 깊지도 않았고, 그런데 제가 찍고 나서 보니까 물 웅덩이 이게 지금 현재 역으로 바뀐 거거든요. 하늘이 이쪽이고 여기가 물 웅덩이인데 이렇게 거꾸로 돌려놓은 것이 여기 물 웅덩이에 있는 그런 거품 같은 그런 것들이 별처럼 느껴져가지고 제가 이렇게 반전을 했어요. 그래서 그런 운여 해변의 그런 장면을 찍은 것이고, 여기 있는 요거는 반월 호수에 있는 산이에요. 호수에 반영되어 있는 반월 호수인데, 반월 호수 가보신 분들은 아실 거예요. 되게 넓어요, 산책로가. 근데 이날은 이제 눈이 내렸다가 그친 다음에 산에 이제 눈이 이렇게 쌓여 있는 그런 모습인데, 이거를 딱 촬영해서 흑백으로 돌리면 굉장히 멋있게 나오겠다라는 생각으로 촬영을 했더니 이런 모습이 나왔습니다. 그래서 산책로를 돌면서 이제 사색의 시간대 찍었기 때문에 작품명은 그냥 심연이라고 제가 해놨고요. 마지막에는 요
작품은 동작대교를 지나가면서 지하철 안에서 찍은 사진이에요. 네, 사진을 좀 찍어보신 분들은 아시겠지만 빠른 속도로 이동할 때 밖의 풍경은 휘어지게 돼 있거든요. 네, 근데 굉장히 노력을 했죠. 한 15장을 찍어가지고 그 중에서 하나를 얻었는데, 보시면 알겠지만 가로등 위에 갈매기가 딱 점프하는 순간이 딱 잡혔어요. 그 15장 중 안에서. 그래서 이 작품은 비상이라고 하는 작품으로 냈습니다. 감사합니다. 네, 감사합니다. 네. 이렇게 나무늘보 작업하고 있거든요. 얘가 맨날 잠을 자고 있는데 사실은 꿈을 꾸고 있다는 이야기를 하고 있어요. 그 우타나토에도 이 나무늘보 작업을 하고 있는데 계속 쭉 나무늘보 작업을 해왔었거든요. 그래서 보면 여기도 나무늘보가 있어요. 제 시그니처라 가지고 핑크색 나무늘보. 여기는 그림이 안 어울려서 여기 옆에다 그려놨거든요. 이렇게 보시면 옆에 있어요. 그래서 이 나무늘보 작업하고 있고, 나무늘보는 사실 저는 가능성을 얘기하고 싶었어요. 항상 여러분이 뭔가 성과를, 가시적인 성과를 보여야지만 뭔가 되는 건 아니잖아요. 뭔가 남들이 보기에는 자고 있는 것 같지만 우리는 늘 뭔가 열심히 하고 꿈을 향해 나아가고 있다는 그런 얘기를 하고 싶었거든요. 그래서 나무늘보를 그리게 됐고요. 그래서 이제 이 작품 같은 경우는 스윗 포레스트라는 작품인데, 이렇게 달콤한 걸 먹는 건데, 달콤한 건 쾌락이잖아요. 이 쾌락도 안온함을 줄 수 있지 않을까 해서 작품을 했고요. 이렇게 가족의 안온함과 쾌락의 안온함을 같이 합해가지고 만들어낸 그림이 그림이고요. 곰돌이가 이 반달곰을 그렸는데, 반달곰은 제가 좀 한국적인 걸 되게 좋아하거든요. 그래서 한국적인 게 굳이 그냥 뭐 미나나 이런 게 아니라 그냥 이 동물이나 식물에서도 한국적인 걸 나타낼 수 있을지 않을까 해가지고 이 반달곰을 그렸습니다. 그리고 제가 분명히 사진을 보고 곰돌이를 그렸는데 다 그리고 나니까 저희 가족 얼굴이 있는 거예요. 그래서 되게 신기하다 이러면서 되게 좋아했던 작품이고요. 그리고 이 작품 같은 경우는 제 마음속의 집이라는 작품인데, 제가 수영하는 걸 엄청 좋아하거든요. 그래서 이렇게 제 마음속에 집이 있다면 이렇게 호수가 있고, 보시면 알겠지만 항상 나무가 들어가거든요. 그래서 나무가 항상 있었으면 좋겠다. 그래서 이 나무, 이게 그늘이에요. 그래서 그늘을 통해서 간접적으로 이렇게 나무가 있다는 걸 표현하고 싶었어요. 감사합니다. 감사합니다. 네. 잠깐. 안녕하세요. 저는 송우미 작가입니다. 저는 여행 가방을 모토로 그리고 있는데요. 항상 여행이란 것은 늘 현실에서 항상 현실에서만 갈 수 있는 것이 아니라 마음속 상상의 나라를 펼치면서 여러 곳을 갈 수 있다는 게 장점이라서, 제가 이제 마음속에 생각했던 거 아니면 좋아하는 장소 이런 걸 모토로 그리고 있습니다. 그래서 그리면서 항상 여러 가지 생각하고 있는데, 이제 제 자신이 물고기가 나오는데, 물고기도 항상 물속에서만 있는데 이제 세상 밖으로 끄집어내서 마음대로 세상을 여행할 수 있게끔 제가 되어서 같이 그림에 나오고 있습니다. 열심히 하겠습니다. 감사합니다. 네. 야, 여기서 뵈니까 더 새롭습니다. 네. 전 예전에 비용 갤러리 행사할 때 같이 진현이랑 지냈었고요. 여기 따뜻해요. 관심이 좀 있어가지고 보다가 오늘 한번 궁금해서 처음 와보는 거거든요. 세상 자전차가 앞에요. 관심 있어서 작품 좀 감상하러 왔습니다. 너무 작가님 설명 좋았습니다. 예. 반갑고요. 네. 안녕하세요. 저는 김민 작가님 동생이고요. 닮았어요. 네, 투페어를 한다고 해서 같이 보고 싶어서 따라왔고, 이제 여러 작가분들 작품 보게 돼서 되게 영광입니다. 감사합니다. 네. 그리고 이제 우리 세상에서 가장 작은 낚싯대어의 운영위원이시기도 하고, 가장 큰 힘이 되어주고 계시는 조세훈 시인님. 네. 네. 한 말씀 해주세요. 저는 현재 2019년도 등단했고요. 지금 현재 시인으로 활동하고 있고, 2019년도부터 지금까지 꾸준하게 제가 사실 개인적으로 책을 내진 않았는데 작게나마라도 이렇게 아티팩트 초창기 때부터 이렇게 참여를 하게 됐어요. 그래서
계속 한 달에 한 번씩 좀 제가 그 작품을 수집을 요즘 하고 있는데 그 작품과 함께 좀 많이 제 삶에 좀 위안이 되는 부분도 있어서 그거를 작품으로 같이 함께 하면 좋겠다라면서 좀 하고 있고 앞으로도 할 거고 그리고 제가 요즘 아트페어나 이런 곳을 좀 많이 다니고 있어요. 좀 그런 부분을 좀 많이 알리고 싶기도 하고 조금 작품에 대한 이런 구매를 하기 전에 사실 작품을 조금 그런 부분이 좀 많이 없는 건 아닌데 좀 순수하게 좀 받아봐 줬으면 하는 그런 바람도 있고 작품에 대한 인식을 조금 널리 알리고자 이렇게 활동을 하게 됐습니다. 이번에 오늘 잡지협회 오프닝에 참여해서 되게 많이 감사하고요. 그리고 제가 지금까지 갖고 있는 작품이 다 꾸준하게 활동 열심히 해주시고 그런 작가님들에게 또 힘이 또 되어드리는 부분도 있어요. 사실 제가 또 마음에 들어하는 작품도 하지만 후원 차원에서도 많이 하는 부분이 있어서 이런 나눔이 좀 많이 되었으면 하면 어떨까 하는 생각이 들어요. 사실 요즘에 이런 부분이 많이 없는데 저도 사실 어렵게 자랐기도 했고 좀 이런 부분이 좀 많이 좀 알리고 좀 받아봐 주셨으면 이런 거를 좀 많이 해보다 보면 이렇게 제가 나누는 기회가 많은데 앞으로 좀 그런 문화가 좀 많이 알려졌으면 하는 바람입니다. 그리고 이제 벌써 7회 지금 아트페어 10년 꾸준하게 저도 한 자리에서 좀 할 수 있도록 좀 열심히 해보겠습니다. 감사합니다. 좋은 말씀 감사하고요.